중국에서 근무하는 미국 외교관들이 정체불명의 이상한 소리에 시달리다 뇌 손상을 입은 것으로 확인됐습니다. 미국 정부는 고의적인 음파 공격 가능성을 의심하고 있지만 중국은 아무런 문제를 발견하지 못했다며 반박하고 있습니다. 진혜숙 PD입니다. 중국 광저우 소재 미국 총영사관 직원 마크 렌지 부부가 이상한 소음에 시달린 것은 몇 달 전부터였습니다. 구슬이 바닥에 튕긴 뒤 굴러 내려가는 듯한 소리는 렌지 부부를 괴롭혔고 극심한 두통에 시달렸던 렌지 씨 가족은 결국 지난 6일 미국으로 돌아갔습니다. 렌지 씨는 외상성 뇌 손상을 입은 것으로 확인됐습니다. 앞서 같은 총영사관 소속 외교관 등 2명도 지난해 말부터 올해 4월까지 이상한 소리에 시달리다 가벼운 뇌 손상 증세가 확인돼 귀국했습니다. 비상에 걸린 미 국무부는 본국 의료팀을 현지에 급파했습니다. 미국 정부는 중국의 음파 공격 가능성을 의심하고 있지만 중국은 아무런 문제를 발견하지 못했다며 반박하고 있습니다. 中方已经以非常负责任的方式调查了美国驻华使领馆雇员疑似受到声波影响的问题，但是呢，没有发现任何组织或者个人实施这样的影响。 이번 광저우 총영사관 근무자들의 증상은 지난해 쿠바 주재 미국 대사관 직원 등 20여 명이 겪은 피해와 거의 일치합니다. But generally, people are experiencing different types of ailments, symptoms involving headaches, hearing different sounds, and other problems. 쿠바 정부는 자신들과는 무관한 일이라고 해명했지만 트럼프 행정부는 쿠바에 음파 공격설을 제기하며 쿠바 외교관 15명을 미국에서 추방했습니다. 연합뉴스 진혜숙입니다.